বিশ্রী এক্কান হাম গরি শরীয়তে, ইয়ান কি? হদে কেউ যদি ইচ্ছাকৃত অইলে তিন তালাক দিয়েরে বউরে ছাড়ি দে, ফোয়া দুয়া তিন আছে, থক বা ন থক ফোয়া। এহন কিছুদিন ফরে দেহা যা দে বউ ইবা আবার আইনতো চার। বউ ইবা ছাড়ি দিয়ে দে, হয়তো ইবা ন যার, নইলে ইতে অথবা ছাড়ি ন দের। আবার লইয়েরে গোসাত ছাড়ি গিয়ে আবার লই আইতো চার। তো এহন শরীয়তে কি হয়? হিলা শরা গরা ফরিবো। হিলা, হিলা। তোঁয়ারা ইল্লা শরা হঅ দেরি। মাতন ঠিক কিনা হঅ? حتى تنكح زوجا غيره। ইবা কোরআন শরীফর আয়াত। حتى تنكح زوجا غيره। ইবার নিয়ম কি? মনে গর আব্দুল করিমে সকিনা হাতুরে ছাড়ি দিয়ে, একে আবার নাম টাম ধইল্লে গোস্সা ন অইয়ো। এরাও আতে খেললে থাইতে রে। ইনান উদাহরণ দিতে দেরি। অঙ্ক গইত্তো যেন খ এত ফাইয়্যি, গ এত ফাইয়্যি, মনে গর 15ত 5, আতে আছে 1। মনে মনে মানি লই দেরি। এইল্লা ধরি লঅ না। তো তালাক দঅনর ফর অইতে 3 মাস 13 দিন, তালাকর মধ্যে আরো বেশ কম আছে। ইদ্দত ফালনত। তালাক দিলে 3 মাস 13 দিন। আর বউ মারা গেলে, জামাই মারা গেলে বউ ইদ্দত ফালন গরিবো দে 4 মাস 10 দিন। তালাক দিলে স্বাভাবিকভাবে গর্ভ ছাড়া, ইবার তো ইদ্দত ফালন গরা ফরিবো দে 3 মাস 13 দিন। আর বউ যদি গর্ভবতী অয়, ইবার ইদ্দত অইয়ে দে গর্ভ হালাস অন ফইজ্জন্ত। মাসালা ইয়া হবো হইলে তিন্ন। তইলে এর ভিতর যিয়ত্তুন তালাক দিয়ে স্বাভাবিক গর্ভ ন এবং জামাইয়ে হনো মারাই ন যায়। এইল্লা 3 মাস 13 দিন, যিয়ত্তুন যেদিন তালাক দিয়ে, ইত্তুন 3 মাস 13 দিন ফইজ্জন্ত যঅনগুর বাদে এহন ইবা কি গরিবো? বউ যেদ্দুরত গেইয়ে গই, মনে গরি ইবা ইদ্দত ফালন গরিবো। ওই 3 মাস 13 দিন বরাবর তারিখ তক অথবা বান মিক্কা তক, 3 মাস 13 দিন বাদে ইবা আরেগ্গুয়া জামাই লইবো। আরেগ্গুয়া স্বামী লঅনর ফর ইবার লয় মিলন অইবো। নাম কেউ ওয়াস্তে লইতো না, এনে বিয়া অইলো। এক রুমত লঅ লাহে। স্বামী স্ত্রী ইতারা সহবাস গরিবার হনো সুযোগ ন দে। এনে নাম কেউ ওয়াস্তে বিয়া অইয়ে ন অইবো। আরেক স্বামীর লয় বিয়া অনর ফরে এক রুমত ইবা তারা সহবাস অইবো। 1 সেকেন্ডর লই অইলো, 1 মিনিটর লই অইলো। সহবাস অনর ফরদি ইবার আবার তালাক দিয়ে মনে গরন। তালাক দঅনর ফর ইয়ত্তুন আবার 3 মাস 13 দিন। আবার 3 মাস 13 দিন যঅনর ফর তার তো প্রথম স্বামী আবার বিয়া গরে। হত বিশ্রী। বিশ্রী ন? না কামাত্তর। এত বিশ্রী হাম ইয়ান আল্লাহত্তে কেনে মনে গইজ্জে, নবীত্তে কেনে মনে গইজ্জে?